క్లాసిక్ డీలక్స్ 48 ఇంచెస్ 1055 రూపీస్ సార్. మీకు ఒకవేళ 2 years కావాలంటే 200 రూపీస్ తగ్గిపోతుంది. 855 రూపీస్ లో వచ్చేస్తుంది. కలర్ ఆప్షన్స్ ఉన్నాయి సార్ నా దగ్గర క్లాసిక్ డీలక్స్ లో. హీటర్స్ 320 రూపీస్, వాటర్ ప్రూఫ్, షాక్ ప్రూఫ్ సార్. ఇది ప్లగ్ ఇన్ చేసి మీరు పట్టుకుంటే కూడా మీకు షాక్ అవ్వదు. మొత్తం క్వాలిటీ ప్రోడక్ట్ సార్ ఇది. మేము 2 years గ్యారంటీ ఇవ్వచ్చు, దీంట్లో 2 year గ్యారంటీ ఇస్తున్నాం. చిన్న సైజ్ కూడా ఐరన్ తీసినాం సార్ మేము. 16 ఇంచెస్ మొత్తం ఐరన్ సార్, బేస్ అన్ని ఐరన్. ఇది 1750 రూపీస్ సార్. 1750 2 year గ్యారంటీ సార్ అన్నిటికి. ఇది ఆసిలేట్ కూడా అవుతుంది, మార్కెట్ లో ఆసిలేషన్ అవ్వట్లేదు, ఇది ఆసిలేట్ కూడా అవుతుంది. రిమోట్ తో పనిచేస్తుంది, కన్సంప్షన్ తక్కువ చేస్తారు సార్, పవర్ కన్సంప్షన్ తక్కువ చేస్తారు. మీరు ఫుల్ మంత్ 30 days 24 hours నడిపించినా మీ దగ్గర 200 రూపీస్ బిల్ వస్తుంది సార్ ఒక ఫ్యాన్ కి. సో ఇది వుడ్ కలర్ కూడా ఉంది సార్. వుడ్ కలర్ బ్లేడ్ వస్తుంది, వుడ్ కలర్ ఫినిష్ లో మొత్తం వస్తుంది సార్ మీకు. విత్ రిమోట్ వస్తుంది. మీకు ప్లేన్ కావాలంటే ప్లేన్ కూడా ఇయ్యదు సార్. 2800 రూపీస్ సార్, 5 years గ్యారంటీ పీస్ టు పీస్. ఇది 2500 5 years గ్యారంటీ పీస్ టు పీస్. పూజా రూమ్ లో పెట్టచ్చు, లేకపోతే ప్రేయర్ టైమ్ లో పెట్టచ్చు, కిచెన్ లో పెట్టచ్చు. ఇది ఆల్ పర్పస్ ఫ్యాన్ సార్, ఎక్కడైనా సీలింగ్, టేబుల్ అండ్ వాల్ లో పెట్టచ్చు. ఇది 750 రూపీస్ ఓన్లీ సార్. 750 రూపీస్ లో మేము ఇది ఇచ్చేస్తాం సార్ మీకు. హై స్పీడ్ ఉంటుంది. ఇప్పుడు కొత్త సర్క్యూట్ వచ్చింది సార్, రిమోట్ ఫ్యాన్స్ అంటారు. ఏ ఫ్యాన్ లో అయినా రిమోట్ పెట్టుకోవచ్చు మీరు. 320 రూపీస్ అంటే మొత్తం ఫ్యాన్ తో ఫిట్టింగ్ కావాలంటే 450 రూపీస్ లో ఇచ్చేస్తాం సార్. 550 వాట్స్ 1700 లో వచ్చేస్తుంది. 750 వాట్స్ మనకి 2050 రేంజ్ లో వచ్చేస్తుంది. పీస్ టు పీస్ 2 year గ్యారంటీ ఉంటాయి మా దగ్గర. మీరు 10,000 ప్లస్ ఏమన్నా పర్చేస్ చేస్తే మీరు ఒక ఇమర్షన్ రాడ్ ప్లస్ సర్క్యూట్ తీసుకోవచ్చు సార్. ఇమర్షన్ రాడ్ ఒకటి ఇచ్చేస్తాం, ప్లస్ సర్క్యూట్ ఇస్తాం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ అండ్ ట్రేడ్ నీడ్స్ ఛానల్. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్ అండ్ సబ్స్క్రిప్షన్ అండి. ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఒక బెల్ బటన్ వస్తుంది, దాన్ని కూడా ప్రెస్ చేయండి. సో దట్ అప్కమింగ్ వీడియోస్ అన్ని మిస్ కాకుండా చూడొచ్చండి. ఫ్రెండ్స్, మీరు ఒక్క ఫ్యాన్ తీసుకోవాలన్నా, లేదంటే మిక్సర్ గ్రైండర్స్ తీసుకోవాలన్నా, డిఫరెంట్ టైప్స్ ఆఫ్ పెడెస్ట్రియల్ ఫ్యాన్ అయినా కానివ్వండి, కిచెన్ ఫ్యాన్ అయినా కానివ్వండి, ఎగ్జాస్ట్ ఫ్యాన్ అయినా కానివ్వండి, మీ ఇంట్లో వాటర్ హీటర్, ఇమర్షన్స్ అట్లాంటివి తీసుకోవాలనుకున్నా కూడా డెఫినెట్గా ఇది చాలా యూస్ఫుల్ వీడియో. అండ్ ఎందుకు అంత ఖచ్చితంగా చెప్తున్నానంటే, ఇది డైరెక్ట్ ఫ్యాక్టరీ అవుట్లెట్ మీరు కళ్ళ ముందు చూస్తున్నారు, వాళ్ళు తయారు చేసి మన ముందు పెడుతుంటారు. ఆ ఫ్యాక్టరీ అవుట్లెట్లో తీసుకోవడం వల్ల మీకు అడ్వాంటేజ్ ఏంటంటే, వాళ్ళు రిటైల్ షాప్కి అయితే ఏదే ధరకి ఇస్తారో అదే ధరకు కూడా మన కస్టమర్కి ఇవ్వడం జరుగుతూ ఉన్నది. ఫ్యాక్టరీ లాగా ఒక అవుట్లెట్లో మీకు కంప్లీట్గా మెటీరియల్ అన్ని వాళ్ళు ఏమేమి ఉన్నాయన్నీ కూడా సెట్ చేసి పెట్టినారు. మీరు వెళ్ళి డైరెక్ట్ చూసి తీసుకోవచ్చు. సింగిల్ ఐటమ్ అయినా ఆల్ ఓవర్ ఇండియా డెలివరీ చేయడం జరుగుతుంది. 130 రూపాయలు మాత్రం లోపు ఛార్జెస్ ఉంటుంది. కానీ ఫస్ట్ అమౌంట్ వేయాలా, సిఓడి ఫెసిలిటీ లేదు. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్దాం. వీడియోని లైక్ చేయండి, షేర్ చేయండి, నాకు కూడా సపోర్ట్ ఉంటుంది. లెట్స్ గో టు ద వీడియో. హాయ్ భయ్యా. హాయ్, వెల్కమ్ టు మెహతా ఇండస్ట్రీస్. ఎలా ఉన్నారు సార్? సూపర్. లాస్ట్ వీడియో ఎలా ఉంది అన్నారు సార్? చాలా బాగుంది సార్. వీడియోస్ చాలా, మీ కాల్ రేషియోస్ అయితే చాలా బాగుంది సార్. మీ కస్టమర్స్ కూడా చాలా కోఆపరేట్ చేశారు. అందరు వచ్చారు, కోఆపరేటివ్ ఉన్నారు సార్ కస్టమర్స్. కానీ కొన్ని ఫీడ్బ్యాక్స్ ఇవ్వాలి సార్ నేను కస్టమర్స్ గురించి. ఏంటంటే ఫస్ట్ థింగ్ సార్, వీడియో స్టార్టింగ్ లోనే చెప్పేస్తాను సార్. ఈ వీడియో మీరు చూస్తున్నారు, మీ కస్టమర్స్ చూస్తున్నారంటే మా దగ్గర క్యాష్ ఆన్ డెలివరీ లేదు సార్. చాలా కస్టమర్స్ క్యాష్ ఆన్ డెలివరీ ఉందా అడిగారు. సో మా దగ్గర క్యాష్ ఆన్ డెలివరీ లేదు సార్. మీరు ట్రస్ట్ చేస్తే ట్రస్ట్ చేయండి సార్. మేము 100% జెన్యునే. మా కంపెనీ 25 years ఓల్డ్ కంపెనీ సార్ మాది. సో మీరు ట్రస్ట్ చేస్తే, మీరు అడ్వాన్స్ పేమెంట్ ఇస్తే మేము డెలివరీ టైం టు టైం చేసేస్తాం సార్. మినిమం అమౌంట్ చేస్తున్నారు, పీస్ అయినా బల్క్ అయినా సింగిల్ అయినా మేము టైం టు టైం డెలివరీ చేసేస్తాము. మీకు ఒకవేళ కావాలంటే మెహతా ఇండస్ట్రీస్ టైప్ చేయండి గూగుల్లో, మొత్తం ఇన్ఫర్మేషన్ వచ్చేస్తారు సార్. ఇక్కడికి వచ్చి తీసుకోవచ్చు కదా? ఇక్కడ వచ్చి 100% తీసుకోవచ్చు సార్. జస్ట్ అవుట్ ఆఫ్ హైదరాబాద్ ఎవరైనా ఉన్నారు కస్టమర్స్, సో వాళ్ళకి చెప్తున్నా క్యాష్ ఆన్ డెలివరీ మా దగ్గర లేదు సార్. 100% అడ్వాన్స్ మేము డీల్ చేస్తాం. సో మా దగ్గర ఈ వీడియోలో సార్ మేము ఎందుకు పిలిచినాం అంటే, ఈ వీడియోలో చాలా కొత్త ప్రొడక్ట్స్, చాలా న్యూ కలర్స్ లో వచ్చినాయి సార్ మా దగ్గర. ఇన్వెంటరీస్ ఇంకా రిఫిల్ అయిపోయినాయి సార్ మా దగ్గర. సో మేము ఈ వీడియోలో అన్ని కవర్ చేస్తాం. పాత ప్రొడక్ట్స్ కూడా కవర్ చేస్తాం. కొత్తది ఏమొచ్చి అది కూడా చూపిస్తాం సార్. రిమోట్ ఫ్యాన్స్ కూడా వచ్చినాయి మా దగ్గర. సో అది కూడా నా దగ్గర శాంపుల్ కూడా చూపిస్తాను సార్ మీకు. సో స్టార్టింగ్ మోడల్ నుంచి స్టార్ట్ చేద్దాం. మళ్ళీ ఒకసారి మన అడ్రస్ చెప్పండి సార్. అడ్రస్ వచ్చేసి ఇది ఫ్యాక్టరీ అవుట్లెట్, మెహతా ఇండస్ట్రీ ఫ్యాక్టరీ అవుట్లెట్, స్పీడ్వెల్ అని టైప్ చేయండి, ఇక్కడ వచ్చేస్తారు. మీరు ఒకవేళ ఫ్యాక్టరీ విజిట్ చేయాలంటే జస్ట్ మెహతా ఇండస్ట్రీస్ టైప్ చేస్తే ఫ్యాక్టరీ లొకేషన్ వచ్చేస్తారు సార్. మీరు డిస్క్రిప్షన్ లో కూడా మెన్షన్ చేసేయండి. డైరెక్ట్ కస్టమర్స్ రావచ్చు సార్ ఇక్కడ. ట్రాన్స్పోర్ట్ అంటే మనకు సింగిల్ అయినా బల్క్ అయినా ఎక్కడికైనా పంపిస్తున్నాం. ఎక్కడికైనా సార్, ఆల్ ఓవర్ ఇండియా 130 రూపీస్ మినిమం అమౌంట్ లో మేము ఎక్కడికైనా పంపిస్తాం సార్. చలో భయ్యా. సో మేము కొత్త ప్రోడక్ట్ చూపిస్తామా సార్, పాత నుంచి స్టార్ట్ చేస్తామా, మీరు చెప్పండి సార్. మనకు ఫస్ట్ స్టార్టింగ్ మోడల్ నుంచి మన బేసిక్ మోడల్ నుంచి స్టార్ట్ చేస్తాం. సో ఫస్ట్ ఇన్వెంటరీ సార్ మాది సీలింగ్ ఫ్యాన్ సార్. సీలింగ్ ఫ్యాన్ వచ్చేసి ఇక్కడ ప్రైజెస్ కూడా మెన్షన్ ఉన్నాయి సార్, ఈజీ అయిపోతుంది కస్టమర్స్. సో ఇక్కడ 24 inches క్లాసిక్ డ్రిల్ అండ్ 1040 5 years సార్. ఇక్కడ ప్రైజెస్ ఉన్న అన్ని 5 years గ్యారంటీ. 2 years లో కావాలంటే 200 రూపీస్ తగ్గిపోతుంది సార్ ప్రైస్. సో ఇది 840 రూపీస్ లో వచ్చేస్తారు. సీలింగ్ ఫ్యాన్ 2 year గ్యారంటీ. 5 years 1040 సార్. సేమ్ ఇది 1040 సార్, కలర్ డిఫరెన్స్ సార్. 24 inches ఫ్యాన్, హై స్పీడ్ 810 RPM వస్తుంది, 5 years గ్యారంటీ. క్లాసిక్ డీలక్స్ 48 inches 1055 రూపీస్ సార్.
మీకు ఒకవేళ 2 years కావాలంటే 200 రూపీస్ తగ్గిపోతుంది 855 రూపీస్ లో వచ్చేస్తుంది. కలర్ ఆప్షన్స్ ఉన్నాయి సార్ నా దగ్గర. క్లాసిక్ డీలక్స్ లో బ్లాక్, బ్రౌన్, ఐవరీ, చెరీ చాలా ఉన్నాయి సార్ నా దగ్గర. ఇది DI 390 సార్, 1150 5 years గ్యారంటీ. మీకు ఒకవేళ 2 years లో కావాలంటే 200 తగ్గిపోతుంది. సో బ్రీజా మోడల్ 1100 రూపీస్ సార్. చాలా కస్టమర్స్ ఇది అడిగారు, మళ్ళీ రీస్టాక్ అయిపోయింది సార్. ఇప్పుడు మీరు వచ్చి తీసుకొచ్చేది. కలర్స్ ఉంటాయి, కలర్స్ చాలా ఉన్నాయి సార్. ఇక్కడ శాంపుల్ లో పెట్టలేను. సాటిన్ గోల్డ్ ఉంది, ఐవరీ ఉంది, స్మోక్ బ్రౌన్, చాలా కలర్స్ ఉన్నాయి సార్. కొత్త మోడల్ అనుకుంటారు, కొత్త మోడల్ సార్. ఇది లాస్ట్ టైం లేకుండే. ఇది ఎయిర్ మ్యాక్స్ మోడల్ సార్, 1350 బెస్ట్ ప్రైస్ సార్. 5 years గ్యారంటీ. 5 years గ్యారంటీ. ఇక్కడ నుంచి 2 year గ్యారంటీ చైనా కాపర్ లో లేదు సార్ నా దగ్గర. ఇండియన్ కాపర్స్ ఉన్నాయి. 1350 లో 5 years గ్యారంటీ ఇచ్చేస్తాను సార్. మెటాలిక్ కలర్ మీకు బెడ్రూమ్ లో పెట్టచ్చు, లేకపోతే కలర్ కాంబినేషన్స్ ఉంటే అక్కడ పెట్టచ్చు సార్. మీరు 5 years గ్యారంటీ ఇచ్చేస్తాం. మెటాలిక్ కలర్ లో నాన్ డస్ట్ కలర్ సార్, డస్ట్ పడదు దీంట్లో. నెక్స్ట్ ఆరా మోడల్ సార్, 1375 రూపీస్ లో 5 years గ్యారంటీ. మా దగ్గర గోల్డ్, బ్రౌన్, ఐవరీ చాలా కలర్స్ ఉన్నాయి దీంట్లో. సో నెక్స్ట్ స్ట్రైకర్ మోడల్ 1425 రూపీస్ 5 year గ్యారంటీ, ఇండియన్ కాపర్ లో. ఎస్. నెక్స్ట్ వచ్చేసి సెల్టాస్ మోడల్ సార్, 1500 రూపీస్ లో 5 years గ్యారంటీ. సేమ్ సార్, గోల్డ్ కలర్ లో కూడా డిజైన్ లో ఉంది. ఇది కూడా 1500 రూపీస్ 5 years గ్యారంటీ. నెక్స్ట్ ఇది కొత్త కలర్ వచ్చింది సార్ మా దగ్గర. DI ప్రైమ్ లో గోల్డ్ కలర్ అడిగారు కస్టమర్స్, గోల్డ్ కలర్ తీసుకుని వచ్చినాం సార్. 1595 రూపీస్ లో 5 years గ్యారంటీ. ఎస్. ఇది DI ప్రైమ్ లో నెక్స్ట్ కలర్ సార్, మ్యాటీ బ్రౌన్, 1595 5 years గ్యారంటీ. నెక్స్ట్ క్రేటా మోడల్ లో రోజ్ గోల్డ్ అడిగారు సార్ నాకు. రోజ్ గోల్డ్ కూడా తీసుకొచ్చేసినాం, 1595. ఇది కూడా 5 years గ్యారంటీ. 5 years గ్యారంటీ. ఎస్. ఓకే సార్. నెక్స్ట్ మాది BLDC సార్. చాలా మంది మార్కెట్ లో అడిగారు సార్, BLDC ఫ్యాన్స్ ఉన్నాయా మీ దగ్గర అని. సో మోడల్స్ తీసుకొచ్చేస్తున్నాం సార్ మేము. రిమోట్ తో పనిచేస్తుంది, కన్సంప్షన్ తక్కువ చేస్తారు సార్, పవర్ కన్సంప్షన్ తక్కువ చేస్తారు. మీరు ఫుల్ మంత్ 30 days 24 hours నడిపించినా మీ దగ్గర 200 రూపీసే బిల్ వస్తుంది సార్ ఒక ఫ్యాన్ కి. సో ఇది వుడ్ కలర్ కూడా ఉంది సార్. వుడ్ కలర్ బ్లేడ్ వస్తుంది, వుడ్ కలర్ ఫినిష్ లో మొత్తం వస్తుంది సార్ మీకు. విత్ రిమోట్ వస్తుంది. మీకు ప్లేన్ కావాలంటే ప్లేన్ కూడా ఇయ్యదు సార్. 2800 రూపీస్ సార్, 5 years గ్యారంటీ, పీస్ టు పీస్. ఇది 2500 5 years గ్యారంటీ, పీస్ టు పీస్. అండ్ నెక్స్ట్ వచ్చేసి నా దగ్గర ఒక శాంపుల్ పెట్టుకున్నా సార్. ఇది బ్లేడ్ డిఫరెంట్ ఉంటుంది సార్. మీకు RPM 430 వస్తుంది, రిమోట్ తో పనిచేస్తే, ప్లస్ లైట్ కూడా ఉంటుంది. ఈ మోడల్ ఉంది సార్, 3700 ప్రైస్, విత్ రిమోట్, 5 year పీస్ టు పీస్ గ్యారంటీ. ఇట్లా ఆన్ చేసుకోవచ్చు. మీకు కావాలంటే స్పీడ్ కూడా పెంచొచ్చు. 6 స్పీడ్ ఉంటుంది, ప్లస్ బూస్ట్ ఉంటుంది. సమ్మర్ అప్పుడు ఇంకా మనం బూస్ట్ కొడితే ఇంకా స్పీడ్ అయిపోతుంది, ఇట్లా స్పీడ్ అయిపోతుంది. నెక్స్ట్ ఇక్కడ వచ్చేయాలి సార్. ఇక్కడ మీకు నైట్ టైం లైట్ కావాలంటే ఈ లైట్ బటన్ ప్రెస్ చేస్తే ఇక్కడ స్మాల్ లైట్ కూడా ఆన్ అయిపోతుంది. స్మాల్ లైట్, సూపర్. ఓకే. మీరు ఆఫ్ చేయాలంటే ఆఫ్. మొత్తం రిమోట్ సార్. వైఫై కూడా ఉంటుంది దీంట్లో. బ్లూటూత్ కనెక్ట్ చేసుకోవచ్చు దీంట్లో. అండ్ ఎవ్రీ hour 1 స్పీడ్ తగ్గిపోతుంది సార్. చాలా స్మార్ట్ ఫీచర్స్ ఉన్నాయి దీంట్లో, మీరు యూజ్ చేసుకోవచ్చు. సూపర్. సో అన్ని BLDC అట్లానే ఉన్నాయి సార్ నా దగ్గర. సీలింగ్ ఫ్యాన్ అన్ని ఫీచర్స్ అవే ఉంటాయి, సేమ్ ఉంటాయి సార్. 2500 to 3000 4000 వరకు రేంజ్ లో కూడా ఉన్నాయి సార్ మా దగ్గర. 5 blades 6 blades లో కూడా ఉన్నాయి. మీరు వాట్సాప్ చేస్తే నేను మీకు కేటలాగ్ పంపిస్తాను సార్. సో నెక్స్ట్ వచ్చేసరి ఇది చాలా మంచి రెస్పాన్స్ వచ్చింది సార్ కస్టమర్ కి. పూజా రూమ్ లో పెట్టచ్చు, లేకపోతే ప్రేయర్ టైమ్ లో పెట్టచ్చు, కిచెన్ లో పెట్టచ్చు. ఇది ఆల్ పర్పస్ ఫ్యాన్ సార్. ఎక్కడైనా సీలింగ్, టేబుల్ అండ్ వాల్ లో పెట్టచ్చు. ఇది 750 రూపీస్ ఓన్లీ సార్. 750 రూపీస్ లో మేము ఇది ఇచ్చేస్తాం సార్. మీకు హై స్పీడ్ ఉంటుంది. నెక్స్ట్ మోడల్ సార్, మీకు 12 inches లో కావాలి. ఇది కూడా ఎక్కడైనా ఆల్ పర్పస్ సేమ్ ఫీచర్స్ ఉంటాయి. 765 రూపీస్, 15 రూపీస్ డిఫరెన్స్. నెక్స్ట్ మీకు ఈ ప్లాస్టిక్ సార్. యాక్చువల్లీ మీకు గ్రిల్ లో కావాలి, లాంగ్ డ్యూరబిలిటీ ఉండాలంటే ఇది లాంగ్ డ్యూరబిలిటీ గ్రిల్ లో తీసుకొచ్చినాం. 10 రూపీస్ డిఫరెన్స్, 775. వారంటీ ఎలా ఉంటుంది? 2 years సార్. 2 years మొత్తం మోటార్ 2 year పీస్ టు పీస్ మోటార్ సార్. నాకు మోటార్ ఇచ్చేస్తే నేను కొత్త మోటార్ ఇచ్చేస్తాను. ఓకే. లేకపోతే ఇక్కడ తీసుకొచ్చి నేనే చేంజ్ చేసి ఇచ్చేస్తాను సార్. ఓకే. నెక్స్ట్ వచ్చేసి సార్ వాల్ ఫ్యాన్, 12 inches వాల్ ఫ్యాన్. దీనిలో 16 కూడా ఉంటుంది. 12 inches వాల్ ఫ్యాన్ 960 రూపీస్ కి ఇచ్చేస్తాం సార్. హై స్పీడ్. ఓకే. నెక్స్ట్ డస్టర్ మోడల్ సార్, 845 రూపీస్ రెగ్యులర్ స్పీడ్, 920 రూపీస్ హై స్పీడ్. ఓకే. ఇది సేమ్ సార్. ఇది రోటరీ స్విచ్ తో వస్తాయి. బ్యాక్ వీడియో వెళ్ళి మీరు చూడొచ్చు, అన్ని ఇన్ఫర్మేషన్స్ ఉన్నాయి దాంట్లో. సో నెక్స్ట్ సార్, ఇట్లానే నా దగ్గర చాలా మోడల్స్ ఉన్నాయి టేబుల్ ఫ్యాన్ వి. 900 1000 రేంజ్ లో చాలా ఉన్నాయి సార్ ఇక్కడ. మీరు ఒకసారి వీడియో తీయండి సార్. మొత్తం 1000 వరకు అంతే ఫినిష్. 1000 వరకు ఫినిష్ నా దగ్గర. సూపర్. సో ఇది కూడా చాలా మంచి రెస్పాన్స్ వచ్చింది సార్. 22 inches ఫరాటా ఫ్యాన్ అంటారు. మొత్తం ఐరన్ లో ఉంటది. బ్లేడ్, జాలీ, బేస్ అన్ని ఐరన్ ఉంటది. 2500 లో ఇచ్చేస్తాం సార్. హెవీ డ్యూటీ సార్. ఇది కమర్షియల్ కూడా యూజ్ చేయొచ్చు, అంత హెవీ డ్యూటీ. నెక్స్ట్ కస్టమర్స్ అడిగారు సార్, దీనికంటే చిన్న సైజ్ కూడా ఐరన్ లో తీయండి అని. దీనికంటే చిన్న సైజ్ కూడా ఐరన్ తీసినాం సార్ మేము. 16 inches మొత్తం ఐరన్ సార్. బేస్ అన్ని ఐరన్. ఇది 1750 రూపీస్ సార్. 1750 2 year గ్యారంటీ సార్ అన్నిటికి. ఇది ఆసిలేట్ కూడా అవుతుంది. మార్కెట్ లో ఆసిలేషన్ అవ్వట్లేదు, ఇది ఆసిలేట్ కూడా అవుతుంది. ఇక్కడ తిరుగుతుంది. ఇది ప్లాస్టిక్ సార్. సేమ్ మన రేట్ 1300 హై స్పీడ్, 1230 రెగ్యులర్ స్పీడ్. మొత్తం మీకు క్వాలిటీ ప్రోడక్ట్ వస్తుంది సార్. మనకి చాలా కలర్స్ ఉంటాయి సార్. బ్లూ, వైట్, yellow, రెడ్, బ్లాక్, మొత్తం వైట్. మీకు ఎట్లా కస్టమైజేషన్ కావాలి అట్లా చెప్పేస్తారు. మిక్సర్స్ కూడా ఉన్నాయి సార్. మిక్సర్స్
చాలా మోడల్స్ ఉన్నాయి. 550 వాట్స్ 1700 లో వచ్చేస్తుంది. 750 వాట్స్ మనకి 2050 రేంజ్ లో వచ్చేస్తుంది. పీస్ టు పీస్ 2 ఇయర్ గ్యారంటీ ఉంటాయి. డిఫరెంట్ మోడల్స్ ఉన్నాయి, మిక్సర్స్ డిఫరెంట్ మోడల్ సార్. ఓకే, హీటర్స్ కూడా ఉన్నాయి. హీటర్స్ 320 రూపీస్, వాటర్ ప్రూఫ్, షాక్ ప్రూఫ్ సార్. ఇది ప్లగ్ ఇన్ చేసి మీరు పట్టుకుంటే కూడా మీకు షాక్ అవ్వదు. ఓకే, మొత్తం క్వాలిటీ ప్రొడక్ట్ సార్. ఇది మేము 2 ఇయర్స్ గ్యారంటీ ఇవ్వచ్చు. దీంట్లో 2 ఇయర్ గ్యారంటీ ఇస్తున్నాం సార్. మనకు యూజ్ చేసే మోటార్స్ ఇప్పుడు కొత్త సర్క్యూట్ వచ్చింది సార్, రిమోట్ ఫ్యాన్స్ అంటారు. ఏ ఫ్యాన్ లైనా రిమోట్ పెట్టుకోవచ్చు మీరు. 320 రూపీస్ అంటే మొత్తం ఫ్యాన్ తో ఫిట్టింగ్ కావాలంటే 450 రూపీస్ లో ఇచ్చేస్తాం సార్. ఓకే, 450 రూపీస్ లో ఇచ్చేస్తాం. ఇంకా ఆఫర్స్ ఉన్నాయి సార్. ఆఫర్స్ ఏంటంటే ఇప్పుడు మీరు 10,000 పర్చేస్ చేసి, ఇప్పుడు చాలా ఆఫర్స్ తీసుకొచ్చినాం. 10,000 పర్చేస్ చేస్తే ఒక రిమోట్ సర్క్యూట్ ఫ్రీ ఇచ్చేస్తాం సార్. అంటే ఏ ప్రోడక్ట్ తీసుకున్నా 10,000 అయితే ఒక రిమోట్ సర్క్యూట్ ఫ్రీ ఇచ్చేస్తాం. లేకపోతే 500 వర్త్ ఏమన్నా తీసుకుంటాం. మీరు ఆల్ పర్పస్ ఫ్యాన్ తీసుకోవచ్చు, ఏమన్నా తీసుకోవచ్చు. 10,000 ఫస్ట్ ఆఫర్. సెకండ్ ఆఫర్ వచ్చేసి సార్, మా దగ్గర మీరు 10,000 ప్లస్ ఏమన్నా పర్చేస్ చేస్తే మీరు ఒక ఇమర్షన్ రాడ్ ప్లస్ సర్క్యూట్ తీసుకోవచ్చు సార్. ఓకే, ఇమర్షన్ రాడ్ ఒకటి ఇచ్చేస్తాం ప్లస్ సర్క్యూట్ ఇస్తాం. 10,000 అబౌవ్ అంటే 15,000 వరకు ఏ రేంజ్ లో వచ్చినా మీకు రిమోట్ సర్క్యూట్ ఇచ్చేస్తాం అండ్ ప్లస్ ఇమర్షన్ రాడ్ కూడా ఇచ్చేస్తాం. వెరీ గుడ్. నెక్స్ట్ ఆఫర్ సార్, ఇప్పుడు మీరు లాస్ట్ టైం ఆఫర్ పెట్టినాం 40 పీసెస్ తీసుకుంటే హౌ మెనీ పీసెస్ దే టేక్ దట్ మచ్ డిస్కౌంట్ ప్లస్ 100. సో 41 పీసెస్ అయితే 4,100 డిస్కౌంట్. అదైతే ఇప్పుడు కూడా వ్యాలిడ్ ఉంది సార్. ఇప్పుడు కూడా అప్లికేబుల్. అది మీరు 40 పీసెస్ కంటే ఏమైనా తీసుకుంటే నేను హౌ మెనీ పీసెస్ యూ టేక్ దట్ మచ్ డిస్కౌంట్ ఇచ్చేస్తాం సార్. అన్ని ఆఫర్స్ సార్. మా మోనోపొలీ ఏంటంటే సార్, మేము ట్రేడర్స్ ని కట్ డౌన్ చేస్తున్నాం సార్. మేము డైరెక్ట్ ఫ్యాక్టరీ నుంచి కస్టమర్ కి ఇస్తున్నాం. కస్టమర్స్ కి ఇచ్చేది మాకు అంతే ప్రాఫిట్ వస్తుంది, దాంట్లో మార్జిన్ మాది లేదు. కానీ కస్టమర్ కి నాలెడ్జ్ రావాలి సార్. ఇప్పుడు లాస్ట్ వీడియోలో మనం 240 గ్రామ్స్ చెప్పినాం. కస్టమర్స్ వచ్చి ఇక్కడ అడుగుతున్నారు సార్ గ్రామ్స్ అంటే ఎట్లా క్యాల్కులేట్ చేస్తారు. సో మేము నాలెడ్జ్ ఇస్తున్నాం, మాకు మంచి అనిపిస్తుంది సార్. అది మేము మా ఎక్స్పీరియన్స్ బట్టి మేము కస్టమర్స్ కి నాలెడ్జ్ ఇవ్వడం మాకు ఇంపార్టెంట్ సార్. అది కొనకపోయినా దాట్స్ ఓకే సార్, నో ప్రాబ్లం. కానీ నాలెడ్జ్ వస్తుంది కస్టమర్. ఇంకా మనకు కొత్త కొత్త ప్రొడక్ట్స్ ఇన్వెంటరీ యాడ్ అవుతూనే ఉంటాయి. చాలా యాడ్ అవుతాయి సార్. ఇప్పుడు మీరు వచ్చారు 1 మంత్ లో మా దగ్గర కలర్స్ యాడ్ అయిపోయినాయి, మా దగ్గర ఫరాటా యాడ్ అయిపోయింది, మిక్సర్ గ్రైండర్, ఆల్ పర్పస్ ఫ్యాన్ చాలా యాడ్ అయిపోయింది. బిఎల్డిసి ఫ్యాన్స్ తీసుకొచ్చేసినాం. సో ఇప్పుడు టీవీస్ కూడా సార్, ఇప్పుడు బేసికలీ లాంచ్ చేయలే, కానీ మీరు వీడియో పట్టేటప్పుడు లాంచ్ అయిపోతుంది సార్. ఒక 2-3 డేస్ లో టీవీస్ కూడా లాంచ్ అయిపోతాయి. మా టీవీస్ కూడా లాంచ్ అయిపోతుంది సార్. ఇక్కడ శాంపుల్ పెట్టేస్తాం వీడియో లాంచ్ చేసేటప్పుడు. సో అప్రాక్సిమేట్లీ 12,500 లో 43 ఇంచెస్ ఇచ్చేస్తాం. 8K విజన్ లో మీకు స్మార్ట్ టీవీ, అన్ని స్మార్ట్ టీవీ 8K 12,500 లో మేము ఇచ్చేస్తాం. నెక్స్ట్ వీడియోలో మేము కవర్ చేస్తాం సార్. అది ఇప్పుడు ఇక్కడ శాంపుల్ లేదు, సో ఇక్కడ కవర్ చేయడం కుదరదు. సో నెక్స్ట్ వీడియోలో చేద్దాం. ఓకే భయ్యా, మనకు డెలివరీ ఆప్షన్ కూడా ఎక్కడ కావాలి అక్కడ ఇచ్చేస్తాం సార్. డెలివరీ పర్ పాన్ ఇండియా 130 to 150 రూపీస్ లో ఎక్కడ కావాలంటే డెలివరీ చేస్తారు. అంటే ఇప్పుడు బల్క్ లో తీసుకుంటే ఏమైనా డిస్కౌంట్ ఇస్తున్నారు అంటే షాప్ వాళ్ళు అయితే నాకు కాల్ చేయండి, లేకపోతే నాకు వాట్సాప్ చేయండి. మేము ఈజీగా కాన్వర్సేషన్ చేయొచ్చు సార్. ఇట్లా వాట్సాప్ లో అవ్వదు. సో మీరు ఒకవేళ విజిట్ చేయగలిగితే మోస్ట్ వెల్కమ్ సార్. మాకు ఈజీ అయిపోతుంది. లేకపోతే కాల్ చేయండి, నేను నేమ్ వర్కౌట్ చేసి ప్రైస్ మీకు ఇచ్చేస్తాను సార్. అండ్ సెకండ్ థింగ్ సార్, నాకు కాల్స్ చాలా వస్తాయి. ఒకవేళ మీ కాల్స్ మిస్ అయిపోతే, ఎవరైనా కస్టమర్స్ కాల్ మిస్ అయిపోతే నాకు ఈజీగా వాట్సాప్ హాయ్ ప్లీజ్ సెండ్ క్యాటలాగ్ ఆర్ ప్లీజ్ సెండ్ లొకేషన్ అని పంపించండి, మీకు రిప్లై వచ్చేస్తారు సార్ కాల్స్ ఒకవేళ ఎత్తకపోతే. ఫ్రెండ్స్, మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నేను ఒక మంచి వీడియోతో వస్తాను. బై బై.